మనతో పాటు బీఆర్ఎస్ అభ్యర్థి మాగంటి సునీత గారు ఉన్నారు. ప్రచారం ఎలా జరుగుతుంది ఆమెను అడిగి తెలుసుకుందాం. మేడం, ఎట్లా జరుగుతుంది ప్రచారం? ఓటర్లను ఎట్లా ఆకర్షించుకునే ప్రయత్నం చేస్తున్నారు? కేసీఆర్ గారు చేసిన పథకాలు, గోపీనాథ్ గారు చేసిన అభివృద్ధి పనులు, వాటి మీదే ప్రజలు గెలిపిస్తారు. ఎట్లా రిసీవ్ చేసుకుంటున్నారు ప్రజలు? గోపాలను గుర్తు చేసుకుంటున్నారా? ఏం చెప్తున్నారు ఓటర్లు? పర్టికులర్గా అంటే ఈ కాంగ్రెస్ పాలన గురించి ఏమైనా కంప్లైంట్ చేస్తున్నారా? గ్యారంటీల గురించి కానీ ఏం చెప్తున్నారు మొత్తం ఓటర్లు? ఎవరు చేసే పని వాళ్ళు చేసుకుంటారు, మా పని మేము చేసుకెళ్తున్నాము. ప్రజలందరూ గోపీనాథ్ గారి వైపే ఉన్నారు. గోపీనాథ్ గారు చేసిన పనులు అంటే సింపతి పనిచేయదు, కేవలం ఓట్ల కోసమే మాగంటి సునీత ప్రతిసారి ఏడుస్తున్నారని చెప్పేసి ఈ మధ్యలో మంత్రులు కూడా కామెంట్ చేస్తారు. ఏమన్నా వాళ్ళ విజ్ఞతకే వదిలేస్తున్నాను. అసలైన తొలి వెలుగు. ఫాలో వాట్సాప్ @తొలి వెలుగు official.